필라테스는 저 혼자 1대1로 하는 게 아니니까 다른 사람들 있잖아요. 그게 뭔가 이거 찍어도 돼요라고 물어보기도 뭔가 그렇고 제가 클라이밍 배우거든요. 근데 그것도 제가 올라갈 때 누가 찍어줄 수가 없잖아요. 좀 부끄럽기도 하고 근데 그런 거 찍는 거 보면 되게 신기한 것 같아요. 어떻게 찍나 궁금하기도 하고 응? 그래서 이거 놓고 찍으면 되거든요. 클라이밍 갈 때도 놓고 찍으면 되는데 부끄러워가지고 그래서 못 찍겠어요 아직. 되게 맛있네요 근데. 아니 그게 아닌데 제가 이거 버섯을 좋아해가지고 맨날 엄마한테 이거 사오라 하거든요. 이거 다 드셔보시지 않았나? 크로와상은 안 먹은 것 같은데? 아 그래요? 네 그거 빼고는 새우튀김도 안 먹었죠 새우튀김. 맛있어요. 아 맛있어요? 그 배민이 서 그거 진짜. 아 그거 스타워스. 공부를 하니까 계속 끝도 없더라고요 나라할 때. 그래서 뭘 할지 모르겠고 제가 지금 너무 자금으로 그러니까 목돈 3년 안에 써야 할 돈 있잖아요. 결혼할 때라든지 집을
가공도 없나? 하나 먹어야 그 머리 넣는 거? 엄마 되게? 하나 더 시켜. 계산하고 사람 만나고 목에 들어왔네. 전기차가 엄청나게 크게 성장할 거라고 예상하고 있어요. 제일 작은 거라면 3억 5천인데 우리는 아예 이사가서 돈을 다 모아서 그 돈으로 투자를 해야 하나 아니면 5만 원 Days without water along the sun-soaked road. We crossed over borders to get where we are, and it's all for you. It's all for you. It's all for you.